ఒక ఆలయాన్ని నిర్మించాలంటే రాళ్లను తెచ్చి ఒకదానిపై ఒకటి అమర్చాలి. కానీ ఈ ఆలయాన్ని మాత్రం నిర్మించలేదు. ఒకే రాతి కొండను చెక్కి సృష్టించారు. అయితే వారు అది ఎలా సాధించారు? మహారాష్ట్రలోని ఎల్లోరాలో ఉన్న కైలాస ఆలయం ప్రపంచంలోని అత్యంత అద్భుతమైన నిర్మాణాలలో ఒకటి. 8వ శతాబ్దంలో రాష్ట్రకూట రాజులు దీన్ని నిర్మింపచేశారు. కానీ దీని ప్రత్యేకత దాని అందంలో కాదు, దాని నిర్మాణ విధానంలో ఉంది. సాధారణ ఆలయాల్లా రాళ్లను తెచ్చి కట్టలేదు. బదులుగా ఒక భారీ రాతి కొండను పైనుంచి కిందికి చెక్కుతూ మొత్తం ఆలయాన్ని రూపొందించారు. అంచనాల ప్రకారం లక్షల టన్నుల రాయిని తొలగించి ఈ మహానిర్మాణాన్ని సృష్టించారు. అంతేకాదు, ఇందులో మండపాలు, మెట్లు, స్తంభాలు, శిల్పాలు కూడా అదే రాతిలో భాగం. నేటి యంత్రాలతో కూడా ఇలాంటి పనిని చేయడం ఒక సవాలే. అయితే 1000 సంవత్సరాల క్రితం వారు ఈ అద్భుతాన్ని ఎలా సాధించారు?